އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ފްލޯކް ދި އިންޓަނޭޝަނަލްގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މީސްމީހުންނަށް ފެންނަ ހުވަފެންތަކަކީ އަނެކުންނަށް ވަރަށް ކިޔާދޭން ބޭނުންވާ ހުވަފެންތަކެއް. އެހެނަސް ގިނަ ފަހަރަށް ހަނދާން ނެތުމުގެ ސަބަބުން ކިޔާދެވޭކަށެއް ނޯވޭ. ސޭކްސްތާނުގެ ސައިންޓިސްޓެއް ކަމަށްވާ ޑޮކްޓަރ ބާޖުވާ މިހާރު ވަނީ އެކަމަށް ހައްލެއް ހޯދާފަ. އެއީ ހުވަފެންތައް ސްކްރީނުން ދެވަނަ ފަހަރަށް ބަލާލުމަށް އޭނަ ވަނީ ގޮތެއް ހޯދާފަ. އަލަށް ތައްޔާރުކުރެވުނު މި ކޮމްޕިއުޓަރަކީ އިންސާނުންނަށް ފެންނަ ހުވަފެންތައް ދެވަނަ ފަހަރަށް ބަލާލެވޭ ގޮތަށް ތައްޔާރުކުރެވިފައިވާ ކޮމްޕިއުޓަރެއް. ދެން މި ކޮމްޕިއުޓަރުގެ ސަބަބުން ސޭކްސްތާނުގެ ރައްޔިތުންނަށް އެމީހުންނަށް ފެންނަ ހުވަފެންތައް ދެވަނަ ފަހަރަށް ބެލުމުގެ ނަސީބު ލިބޭނެ. އޭގެ ސްކްރީނު ހަމަ ތާޒާކަންމަތީގެ އިތުރު ތަފްސީލާއެކު ދައްކާދޭނެ. ދެން ވަރަށް ކުރީ ޒަމާނު ހުވަފެންތައް ބަލާ ބޭނުން ކަމަށް ވަންޏާ ބްލެކް އެންޑް ވައިޓްކޮށް، މިހާރުގެ ހުވަފެންތައް ހަމަ ކުލަކުން ފެންނަ ގޮތަށް. ދެން އަހަރުމެން ގަސްތުކުރަން މީގެ ހޯމް ޔޫސް އެއްޗިތަކެއް ނުވަތަ ގޭގަ ބޭނުން ކުރެވޭ ގޮތަށް ތަންކޮޅެއް ކޮމްޕެކްޓް ކޮމްޕިއުޓަރތަކެއް އުފައްދަން. އަދި އަންހެނުންނަށް ހަމަ ޚާއްޞަކޮށް ފޮރުވައިގެން ގެންގުޅެވޭ ކަހަލަ ކުދިކުދި އެއްޗިތަކެއް. ދެން ވަގުތުން ލައިވްކޮށް ބަލާލެވޭ ގޮތަށް ތައްޔާރު ކުރަން އަހަރުމެން ޚިޔާލު ކުރަން. އެއީ ހޭލާ ތިބޭ މީހުން، ނިދާ ތިބޭ މީހުންނަށް ފެންނަ ހުވަފެންތައް ލައިވްކޮށް ބަލާލެވޭ ކަހަލަ ކޮމްޕިއުޓަރތަކެއް ވެސް ހަދަން ގަސްތު ކުރަން. میرے دل کی گھڑی ہائے ٹک ٹک ٹک، میرے دل کی گھڑی ہائے ٹک ٹک ٹک، او بجے رات کے 12۔ ކޮން ދިލްކީ ގަޑިއެއް؟ މިހާރު 30 އަހަރު ވިއްޔަ. އަދިވެސް ތިކަމެއް ހުއްޓާކަށް ނުވޭތަ؟ ކަމެއް ނުވާނެ، ކަލޭމެންގެ އެސްފީނާޔަށްވުރެ ގަދަ ވިއްޔަ. އޭ، ތި އެއްކަލަ އެކްސްރޭތަ؟ ކޮން އެކްސްރޭ؟ އެއްދުވަހު އަންހެނެއްގެ އެކްސްރޭ ސިޓީ ލިޔުނީ. ހޫ. ނޫނޭ، މީ އަދި އެއެއްނު. އޭގެ ޖަވާބު ކީއްކުރަން؟ އެކްސްރޭ ގަނޑުވެސް ނާދޭ. ތިކަމަކާ ހެދި މިތަނަށް މީހަކުވެސް ނާދޭ. ކިހާ ދެރަކަމެއް. މީ ކިތައް ނަންބަރު ދޫކުރަން މިއަދު؟ މިއައީވެސް ކައުންޓަރު ކައިރި ހުރެ ހުރެ. ތާކަށް ނާދޭ އެކަކުވެސް. އެބަ އުޅޭ ޒާތަކަށް އުޅޭ މީހަކު. ވައްދަ، ވައްދަ، ވައްދަ. ބޭބެއާ ހުރެ މިކަހަލަ ތަންތަން ހުޅުވަން ވެސް މި ޖެހެނީ. ތި ވާނެ އަންހެނެއްކަމަށް މޭކަޕް ކޮށްލައިގެން ނިންމާނެ. میرے دل کی گھڑی ہائے ٹک ٹک ٹک، او بجے رات کے 12۔ ޑޮކްޓަރ. ހާ، ހާ، އިށީން، އިށީން. ކޮބާ، ކިހިނެއް ވަނީ؟ ހުން އަންނަނީތަ؟ ނޫން، ނޫން، މި ބޮލެއްގަ ރިއްސާފަ އަބަދުވެސް ހުންނަނީ. ނުއެއް ނިދޭ އެއްގޮތަކަށް ވެސް. ބޮލަށް މާ ބޮޑަށް ބަރުވަނީ. ލައްބަ. ބޮލަށް ލުއިކޮށްލަންވީ. އާ. އެސިސްޓު. މީނަގެ ބޯ ބާލަންވީ. ބާލަން ކެރޭނެތަ؟ ނޫން، ނޫން، ނޫން. މި ޒަމާނަށް ތިކަހަލަ ކަމެއް ކުރާކަށް ނުކެރޭ. އާ، އެހެންވީއިރު ޖެހޭނެ ޗެކް ކުރަން. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. ތިކަމާ ބޮޑަށް ވިސްނާ. ތި އަހަރެން ވިސްނާ ކަންތައްތަކެއް. ތިކަމާ އެތަނަށް މަވެސް ވިސްނަނީ. އަހަންނެކޭ ކަލެއެކޭ ހަމަ ދާދި އެއްގޮތް. އެކަމު ނިދުމުގެ މައްސަލައެއް އުޅޭ އަދި. އެހެންވީމަ ޖެހޭނެ އަދި ތަންކޮޅެއް ބޮޑަށް ވާގޮތެއް ބަލާލަން. ކޮޅު ތެރެ. ނޭފަތް ބޮޑަށް ހުޅުވާލަން. އަހަރެން ހީކުރި ގޮތަށް މިވީ. ނޭފަތުގެ އިސްތަށިތަކަށް ވެސް ނިދި ނިދުމުގެ ސަބަބުން ހެދެން ވާރަށް ނުހެދިފަ ހުރީ. ދެން އިސްތަށި ބޭރަށް ނެރެގެން ޗެކް ކޮށްލެވޭނެ. އެ ރަނގަޅަށް. އެސިސްޓު، މި އިސްތަށި ބަލާބެ. ވަރަށް އާދަޔާ ޚިލާފު ކަމަކާ ވިސްނަނީ މި. ދެން އެބައުޅޭ ކެލްސިއަމްގެ ބައި ވަރަށް ގިނަ. ހުރިހާ އެއްޗެއް އުފުރާލަނީ. އޯ، ބޮލުން ފަތް ފައިބާ ތިބޭ މީހުންނަށް ވިއްކަން ވީ ދޯ؟ ތިޔަހެން އުޅެން ހަދާ މިތަން ބަންދު ކުރަން ޖެހިދާނެ ދޯ؟ ދެން ބުނަން. އަހަރުމެންނަކަށް ނޯންނާނެ ތި ބައްޔަށް މާ ބޮޑު ފަރުވާއެއް ދެވޭކަށް. އެކަމު ތި ބައްޔަށް ފަރުވާ ދެވޭނެ ތަނެއް އަހަރެން ހޯދަދީފާނަން. އެހެންވީމަ އަހަރެން ދޭނަން ސިޓީއެއް ހިފައިގެން ދާނީ. އޭގަ އޮންނަ އެޑްރެހަށް ދިޔާމަ އެތަނުން ބަލައިދޭނެ ކީއްވެގެންތޯ ނިދި ނާންނަނީ. ބަލާފަ އެމީހުން ފަރުވާ ކޮށްދޭނެ. އެތަން ވަރަށް ރަނގަޅުވާނެ. އަހަރެން ބޭބެ ހުޅުވައިގެން އުޅޭ ތަނެއް. ސިޓީ ދޭނެ. މީހުންނާ އިނދެންތަ އުޅެނީ؟ ނޫން. ދަރިން ތިބޭތަ؟ ލައްބަ. ކާފަ މަރުވީ؟ ލައްބަ. މީގެ އެޑްރެހަށް ދާނެ އިނގޭ. ގޮސް ބުނާނީ ތުއްތު ކޮއްކޮ ދިން އެއްޗެކޭ. ތުއްތު ކޮއްކޮ ފޮނުވާނެ މީ. ލައްބަ. އިނގޭ. ހުރިހާ ކަމެއް ހަމަޖެހޭނެ. އެސިސްޓެންޓް، މި ކޮމްޕިއުޓަރ ހެދިފަ މި ޓެސްޓް ކޮށްލާނެ ދަނޑިވަޅެއް ވެސް ނުލިބޭ. އަހަރެން ހީކުރީ ސޭކްސްތާނު މީހުން ވަރަށް ސަޕޯޓް ކުރާނެ ކަމަށް މިކަމަށް. ކޮބާ އެއްވެސް މީހަކު އެމީހެއްގެ ހުވަފެން ދެވަނަ ފަހަރަށް ބަލާކަށް ނޭދޭ. މިކަމަށް މަގުފަހި ކުރަންވީ ތުއްތު ކޮއްކޮ ބައިންދާނެ ކުލިނިކެއް ހުޅުވާ. އެސޮރުވެސް މީހަކު ނުފޮނުވާ މިތާކަށް. އެސޮރުވެސް މީހުން ނުވަނީ ކަމަށް ވާނީ. އަހަރެން ފެންނަނީ ހަމަ އެސިސްޓެންޓް ޓެސްޓް ކޮށްލަން. ތީގަ ވާގޮތަކީ އަހަރެން އާންމު ގޮތެއްގަ ބަލާ އުޅެނީ ވަރަށް އެހެން ކަހަލަ ހުވަފެންތަކެއް. އެހެންވީމަ އޭޗީގަ ރިޕީޓް ބަލާކަށް އަހަންނަށް ހަމަ ނުކެރޭނެ. ލަދުގަންނަނީ. މި ކޮމްޕިއުޓަރުގެ ނަސީބު ރަނގަޅިއްޔާ މިފަހަރު އެ ރަނގަޅު މީހަކަށް ވާނެ. ސަރ، މިހިރީ ޑޮކްޓަރ ތުއްތު ކޮއްކޮ ފޮނުވައިގެން މެޑިކަލް ޗެކަޕެއް ހަދާލަން. ހުވަފެން ޗެކަޕެއް. ނުނިދެނީ ދޯ އެއްގޮތަކަށް ވެސް؟ ލައްބަ. އެއްވެސް އިރެއްގަ ކަރަންޓު ޖެހުނުތަ؟ ނުޖެހޭ. ނުޖެހޭ. އެހެން ތަންކޮޅެއް ދަށް ވޯޓްމިނެއް ދޭން ވާނެ. 12 ނޫނީ 6 ވަރު ދީފަ. 440ކުން ސަލާމަތެއް ނުވާނެ. މުދައްރިސާ ނިދޭގޮތް ނުވަނީ އަހަންނަށް މާ ގިނަ ހުވަފެން ބަލަނީ ދޯ؟ އާ، ދެރޭން ރޭ ހުވަފެން ފެނޭ. އެހެންތަ؟ އެހެން އަހަރެން ބަލާލާނަން. ކޮން ބާވަތެއްގެ ހުވަފެނެއްތޯ އޭރުން ފަރުވާ ދޭން އެނގޭނީ. ރެޑީ. މަސައްކަތް ކުރަން ފަށާ ދޯ؟ ލޯ މަރާ، ލޯ މަރާ. އެހެން އެއްޗެހި ފެންނާނެ. ހޭލަބަ، ހޭލަބަ. މިހާރުވެސް އެ ބަލަނީ ހުވަފެން. ނިދިނާމަ ނިދިނާންނަ ވާހަކަ ދައްކާނީ. ނިންޖެއްބާ ނާންނާންނު. ވައްކަން ކުރާ ހިތުން ލޮލުފިޔަ ޖެހެނީކީ ނޫނީ. ހޭލަ، ހޭލަ. މަގޭ ބިޑި. ބިޑި ވީތަން އެހެން މަޑުކުރޭ. ބިޑި ވީތަނަށް ފޮނުވާނަން. ފަރުވާ ދޭން މިހާރު ބުނަނީ. މި ސިޓީ ފައިންދެ ސިފައިންގެ. ކީކުން ސިފައިންގެ ދާން؟ ހުވަފެނުގަ ވައްކަން ކުރީމަ. މި ނޫނަސް ހުވަފެން ބަލަމޭ. އެކަމް ނުޖެހޭ ސިފައިންގެ ދާކަށް. އާ، ސޭކްސްތާނުގެ ގަވާއިދާ ޚިލާފުވީމަ ތީ. ދޭ، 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 ދޭ. ސިފައިންގެ ދޭ. ދާތި ސިފައިންގެ. ހުވަފެނު ވައްކަން ކުރޭ އެބަ. އަދި އެ އަސްލުގަ ކިހާ ކަންތައް ކުރާނެ މީހުން؟ އެ ހުވަފެނު ކޮށްލާ ވަރު. ހުވަފެނު ކޮށްލާ ވަރު. ހަގީގަތު ކިހާ ވަރު ވާނެ. މީ ކާމިޔާބު ކޮމްޕިއުޓަރ ފުދޭވަރެއްގެ. ވަރަށް ކާމިޔާބެއްނު ދޯ؟ ކޮންމެސް އެއްބަޔަކަށް ބޭނުން ކުރެވޭނެ އެބަ. އޭ، އެސިސްޓެންޓް އަހަންނަށް ފެނޭ އަހަރެންގެ އަނބިމީހާ ޓެސްޓު ކޮށްލަން. މަށަކަށް ނުފެނޭ އެކަމަކު ތިކަން ކުރާ. އެއީ، އަނބިމީހާ ދެކެފަ ހުރި ހުވަފެނެއްވިއްޔާ މިހާރު ހުންނާނެ ހަގީގަތަކަށް ވެފައެއްނު. ނޫނޭ، ހުރެދާނެ އަދި ހަމަ ހަގީގަތަކަށް ނުވާ ހުވަފެން ވެސް. އޭ، އަހަންނާ ދޭތެރޭގަ އޭނަ ދެކެފަ ހުންނާނެ ހާދަ ފޮނި ހުވަފެންތަކެއް. އަހަރެން ހަމަ ބަލާލާ ހިތްވަނީ. މަދުވަސް ހަނދާންކޮށްލަން. ގޮވާ އެކަނބުލޭ އުޅޭނެ ފަރާތުން ބުނެ އަންނާރާ. ވައްދަ. އެކަމަކު ދޯ. ދެން ވައްދަބަ. ގޮވާ، ގޮވާ އޭނެ، ކަލޭގެ އަނބެއް ނޫނެއްނު. އަހަރެންގެ އަނބެއް ނޫނޭ. ގެނޭ. މިހިރީ ޕްރޮފެސަރ. އާ، އިށީނދެ، އިށީނދެ. ކީއްކުރަން އަހަރެން މިތަނަށް މި ގެނައީކީ؟ އޯ، ކަނބުލޭ އަބަދުވެސް ބޮލުގަ ރިއްސާ ވާހަކަ ދައްކާތީ، އެހެންވީމަ ޓެސްޓް ކޮށްލަން ވެގެން. އެސިސްޓެންޓް، ތައްޔާރު ކުރޭ. އިނދެގެން މިއުޅެނީ މަށާ. އެކަމު ހުވަފެނުގަ؟ މަ 3 މަސް ދުވަހުގެ ޚަރަދު. ކިހިނެއްވީ؟ ނުކުމެ ދޭ މިގެއިން. އެ ބަހެއް ކިހިނެއް ވީ؟ ތެންކް ޔޫ، ޑޮކްޓަރ. ތެންކް ޔޫ. ހުވަފެނެއް ވެސް ނޫން، މި ހަމަ ހިނގާ ކަމެއްތާ މީ. ތިމާ ފޭހުނު އިލޮށިގަނޑު ތިމާގެ ލޮލަކަށްނު މި ހެރުނީ. މާ ކާމިޔާބު އެއްޗަކަށް ނުވިއޭ ދޯ. ފުލޮޕް. މިފަހަރު މިއޮތް ފިލްމަކީ ސޭކުސްތާނުގަ މިހާތަނަށް ތައްޔާރު ނުކުރާ ބާވަތެއްގެ ފިލްމެއް. ފިލްމް ޕްރޮޑިއުސަރ އަފްލާތޫން ތައްޔާރު ކުރައްވާފައިވާ މި ފިލްމަކީ ޖާސޫސީ ފިލްމެއް. ފިލްމުގެ ނަމަކީ ވެސް ޖާސޫސީ. ހަލޯ. އޭ، އަޑުމަޑުކޮށްބަލަ. ހަލޯ. ސޭކީ ޖާސޫސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ ދެވަނަ ޖާސޫސް ކުރާ މީހާ މީ. މިއުޅެނީ މިއަދު ހެނދުނު ތެދުވިއިރު ތިޖޫރީ ފަޅާލާފަ ހުރެ އިނގޭ. އޭގެ އެއްވެސް އެއްޗެއް ވެސް ނެތް، މުޅިން ސާފުކޮށްލާފަ ހުރީ. ބުނަން މީ އެކަމަކު ތަންކޮޅެއް ވީރާނާވެފަ، ތަންކޮޅެއް ދުވަސްވެފަ ހުންނަ މައްސަލަތައް ހޯދާ ތަނެއް. ދެން ތިކަމާ ގުޅާލިޔާ ރަނގަޅުވާނީ ސިފައިންގެއަށް. އިނގޭ؟ މިކަން ކުރީ ގެޔަށް ވަދެ އުޅޭ މީހެއް ހީވަނީ. ވެދާނެ ތިމާގެ މީހަކަށް ވެސް. ތިބޭފުޅުންނަށް މި ގުޅާލީ މިކަން ސިއްރު ގޮތަކުން ހޯދާދޭތޯ ބަލަން ވެގެން. ބުނަން އެހެންވީމާ، އަހަރުމެންނަށް ޖެހޭނެ އެޑްވާންސް ދޭން. ތިކޮޅުން އެޑްވާންސް ތައްޔާރު ކޮށްލާވާ. އިނގޭ؟ އެއީ ކިހާވަރެއްތޯ؟ އެޑްވާންސް ގާތްގަނޑަކަށް، 1.5 މިލިއަން. 1.5 މިލިއަން. ތައްޔާރުކޮށް ބަހައްޓާ، އަހަރުމެން ދާނަން. އިނގޭ؟ މައްސަލަ ނޯންނާނެ. އޭ، އޭ، ތެދުވެބަ. އޭ، ކޭހެއް ލިބިއްޖެ. އަވަހަށް ދާންވީ. ކޭހެއް ލިބިއްޖެ، އަވަސް. އަވަސް ކުރަންވީ. އަނެއްކާ އަނެއް ރޭ ނިދި ދިޔައީ ދޯ. ދެރޭ މިނި ހޭލާ އުޅޭތާ. ނިދި ދިޔަކަސް ދޯ. ދާން މި ކަން ކުރަން. ކިހިނެއް ވިއްޔޯ؟ ތިޖޫރިއެއް ފަޅާލިއްޔޯ. އެހެންތަ؟ ތިޖޫރީގަ ހުރި ހުރިހާ އެއްޗިހި ސާފުކޮށްލާފައި ހުރީ. ދަމާ ހިނގާ ދޯ. ހިނގާ. އަނެއް ލާރިގަނޑު. ޖާސިމްތަ؟ ކޮބާ، މަސައްކަތް ފައްޓަންވީނު؟ އާ، މަސައްކަތް ފެށިދާނެ. ޖޫނިއާ ނުބުނަންތަ މަސައްކަތް ފެށުމުގެ ކުރިން އަހަރުން އެޑްވާންސް ބޭނުންވާނެ؟ ނޫނޭ ބުނީމޭ. މަސައްކަތް ފެއްޓިޔަކަސް އެޑްވާންސް ލިބިދާނެ ނޫންތަ؟ 1.5 މިލިއަން. ސޭކި ޑޮލަރު ލިބެންޖެހޭ އެޑްވާންސް. އަހަރެން ބުނީމެއްނު ކުރީގަސް. ދެން މަސައްކަތް ނިމުނީމަ ދެން އޮތްބައި. އެޑްވާންސް ފުރަތަމަ ލިބެންޖެހޭ. އާ، އެޑްވާންސް ލިބިދާނެ. އެޑްވާންސް ހާދަ މަތިކޮށްލާން ތިއުޅެނީ. މަގޭ ހިތަށް އެރިވަރު އެ ފަހަރު. 50 50. 35. 35، 75. 65. ކޮބާތަ ތި ފަޅާލި ތިޖޫރިއަކީ؟ ބަލާލަން ދާން. އާ، ބަލާން ބޭނުންވާ ފުރަތަމަ މަސައްކަތު. މިހިރީ ތިޖޫރި. ހަމަ ފަޅާލި ގޮތަށް މި ކަލޭ އަންނަންދެން އަންނަލާ ބަހައްޓާތީ. އާ، ވަރަށް ރަނގަޅު. ދެން ފިންގަ ޕްރިންޓް ނަގަން. ވަރަށް ރަނގަޅަށް ކަންތައް ތި ކުރީ. ދެން އަހަރުންނަށް މަގު ފަސޭހަވާނެ. އޭ، މަށަށް ހީވަނީ މިހިރީ ފަޅާލާފަހެންނޭ. މަށަށް އިނގޭ ތީ ފަޅާލާފަ ހުރިކަން. ހޯ، ދެން މިހާރު އަހަރުމެން ބޭނުންވާނެ ގޭތެރޭ އެހެން ތަންތަން ބަލާލަން. އެއީ ވަގުން ވަދެފަ ގޭތެރޭ ވަރަށް ގިނަ ތަންތާ އެމީހުން އަތް އުނގުޅާ ކަންތައްތައް ކުރާނެ، ފިންގަ ޕްރިންޓް ނަގަން ބޭނުންވާނެ. އެހެންމަ އެހެން ތަންތަން އަހަރުން ބަލާލަން ބޭނުން ގޭ. ދައްކާލަދާންތަ؟ ހިނގާ އަވަހަށް ދާން. މީ ދެން މިގޭގަ އެންމެ ގިނަ އެއްޗެހި ހުންނަ ތަނަކީ. ބަލާން ޖެހޭނެ. އެކޮޅު ހުންނަ އަލަމާރި. އޭނާ އެބަހުރި ކުޅެފަ އިނގޭ. މިއާ އެބަހުރި ކުޅެފަ އިނގޭ. މިހެސް އެބަހުރި އަތްލާ. ކީއްވެ މި އެއްޗެހި ގެންދަނީ؟ މިހާރު މިގެއަށް ވަން މީހުން ވަގުން އެބަހުރި މީގަ އަތްކާތާ މި އެއްޗެހި ހާވާފަ އެބަހުރި. އެހެންވީމަ އަހަރުމެން ލެބޯޓްރީ ގެންގޮސް ޖެހޭ މި އެއްޗެހި ޗެކް ކުރަން ރަނގަޅަށް. ފިންގަ ޕްރިންޓް ނަގަން ޖެހޭ. އެހެން މި އަހަރުމެން ޖެހޭނެ ގެންދަން. މި އެއްޗެހި އަނބުރާ އަލުން ލިބޭނެތަ؟ އާ، އެއްޗެހި ހޯދޭނެ. ހޯދޭނަމޭ. އިނގޭ، ދެން މި އަހަރު ލެބޯޓްރީ ގެންގޮސް މި އެއްޗެހި ރަނގަޅަށް ޗެކް ކުރެވޭނެ. މާދަމާ އިރުއަރަން ވާއިރަށް އެއްޗެހި ހޯދޭނެ. ދަނީ. ހިނގާ ދާން. ޖުވާން ރޭރެސް. އޭ، ނުކުމޭ. ކާކު ތީ؟ އަޅުގަނޑު މީ މީގެ ބޮޑު ކައްކާ. ކޮން ބޮޑު ކައްކާއެއް؟ މި އަޅުގަނޑުމެން މިވަނީ ޖާސޫސް ކުރަން މިގޭ ވައްކަން ކުރާކަށް ނޫން. ވައްކަން ކުރުމަށް އާ ނަމެއް ދީގެންނެއްނު ތިއުޅެނީ ޖާސޫސް ކުރަންށޭ ކިޔާފަ. ހިނގާ އެކޮޅަށް. އެގޭން ނެގި އެއްޗެހި ދައްކަން ޖެހޭނެ. ކަލޭމެން ދެމީހުން މިރަށަށް އައިސް ތި ހުޅުވައިގެން އުޅޭ ޖާސޫސް އެޖެންސީއަކާ ހެދި މުޅިން ސަކަރާތް. ކިތަންމެ ދުވަހެއް ފާރަލާތަ ކަލޭމެންނަށް؟ މީނަ ބަލާ ރަނގަޅަށް. ނެރެ، ނެރެ. އާ. ކައި މިމީހުންނާ ދޯ ހަވާލުކުރީ ގެއިން ގެއްލުނު އެއްޗެހި ހޯދަން. ލައްބަ. މިމީހުން މީ ކޮން ބައެއްކަން އެނގޭތަ؟ ސީއައިޑީ. ސީއައިޑީންނެއް ނޫން. ޖާސޫސުންނޭ ކިޔާފަ ފާޑެއްގެ ރޭވުންތަކެއް ރާވައިގެން ގޭގެއަށް ވަނުން މިމީހުންގެ މަސައްކަތަކީ. އެންމެ ފަހުރޭވެސް އަހަރެން ދުށިން ކަލޭގެ ގެޔަށް މިމީހުން ވަދެގެން އުޅެނިކޮށް. އެރޭވެސް އަހަރެން މިމީހުންނަށް ފާރަލިން. އެކަމަކު އަތުލައި ނުގަނެވުނީ. އެހެންދޯ؟ އާ. ދެން ކޮބާތަ ކަލޭމެން ނެގި އެއްޗެހިތައް؟ ނިކަން ދައްކަބަ މަށަށް. އަހަރުމެންނަކީ ޓްރޭނިން ހަދާ ބައެކޭ. ކޮން ޓްރޭނިންއެއްތަ؟ ދައްކަބަ އެއްޗެހިތައް. ކޮބާތަ؟ ނޭނގެ، ދޭބަލަ. ދައްކަން އެއްޗެހި. ކަލޭ ނެގީ؟ އަހަންނަކަށް ނޭނގެ. މިތާ. މިހިރީ. ކައެ ގޭން ގެއްލުނު އެއްޗެއް މިތާ ހުރިތޯ ބަލާބަ. މަގޭ ކަފުން ފޮތިކޮޅު، މަގޭ ކަފުން ފޮތިކޮޅު، މަގޭ ކަފުން ފޮތިކޮޅު. މީ ގެއްލުނު އެއްޗަކީ. ތީ ކައެ ގެއްލިގެން ތި ހޯދާ އެއްޗެއް. އާ. ބަލަ ބުނީމެއްނު ތިޖޫރީގަ ވަރަށް އަގުބޮޑެތި އެއްޗެހި ހުންނާނެ. އެވެސް ގެއްލުނު ވާހަކަ ބުނީމެއްނު. ބަލަ މީ އަގު ކުޑަ އެއްޗެއް ދޯ؟ އަޅުގަނޑު މަރުވެގެން ދާއިރުވެސް ގެންދެވޭނެ މިއެއް ނޫންތޯ؟ އެހެން ވަނީ ދޯ؟ އާ. ކަލޭ މިރަށުގެ ހުރިހާ މުއްސަނދިންގެ ތިޖޫރިތައް ސާފުކޮށްފަ އެބަހުރި. ބަލާބަ ނިކަން. އެކެއް. ދޭއް. މިއޮއް ކޯއްޗެއް؟ ތިރި އާކުރު. މިވެސް ކަލޭމެން ނަގާ އެއްޗެއް. ތި މިސޮރުގެ ލާން ކާ އެއްޗެއް، ތި މިސޮރު ގެނައި އެއްޗެއް. މަށެއް ނޫން ކަލޭ. ރިހާކުރު ކާންދޭނަމޭ ރަނގަޅަށް. ހިނގާބަ ލާން ކާ އެއްޗެހި ނެތް މީހުން. ކޮޅަށް ގެންދޭ މި މީހުން. އަހަރެންގެ ނުހުންނާނެ ލާން ކާ އެއްޗެއް. ދެން ރިހާކުރު ފުޅި ބަހައްޓާ. ފިލްމަށް ޖާސޫސީ މި ނަން ކިޔާފަ، ފިލްމުގަ އެ ޖާސޫސް ކޮމްޕެނީގެ ފަރާތުން އެހެން ކަންތައްތަކެއް ފެނިގެން އެދިޔައީ ކިހިނެއް ވެގެންބާ؟ މިހާރު އަހަރެން ޚިޔާލުކޮށްފައި އޮތީ، މިހާރު ބައެއްފަހަރަށް ނަމާ ކަމާ ދިމާނުވެ ވަރަށް ގިނަ ކަންތައްތަކެއް ދޭ. ދެން އެހެންނޫނަސް، ސުރުޚީއާ ސުރުޚީ ދަށުން އެ އަންނަ ލިޔުންތަކަކާ ކޮންމެހެން ދިމާވާކަށް ނުޖެހޭ ހީވަނީ މިހާރު. ފިލްމުގަ މުއްސަނދިންނޭ ކިޔާފަ ދައްކުވައިދީފަ ހުރި ބައެއް ތަކެއްޗާ ދޭތެރޭގަ ސޭކްސްތާނުގެ މުއްސަނދިން ކޮންމެސް ވަރަކަށް ނޭދެވޭ ބަސްތައް ބޭނުންކުރަމުން އެބަދޭ. ހިތްހަމަނުޖެހޭ ގޮތެއްވޭ. އެހެންވީމަ އެކަމާ ދޭތެރޭގަ އަފްލާތޫން ކީކޭބާ ވިދާޅުވާނީ؟ އެއީ އެ ވާހަކަ ލިޔަމުން ދިޔައިރު ކޮންމެސް މީހަކު ބުނީ ތިމަންނަ މުއްސަނދިވީ ރިހާކުރު ވިއްކާނޭ. ރިހާކުރު ވާހަކަ ނޭނގެ އެއީ. މުއްސަނދި ބުނަނީ ކަންނޭނގެ ތިމަންނަމެން ރިހާކުރެއް ނުކަމޭ، ތިމަންނަމެން ގެޔަކު ނުހުންނާނޭ. އެކަމު މީހަކު ބުނީ ތިމަންނަޔަކީ ރިހާކުރު ވިއްކާ މުއްސަނދިވި މީހެކޭ، އަދިވެސް ތިމަންނަ ރިހާކުރު ގެންގުޅެމޭ. އެހެންވެ ދެން ބައެއް މީހުންގެ ވާހަކަ އެ ދެން ބައެއް މީހުންގެ އަތުގަ ހުންނަ އެއްޗިހި، ކޮންމެ ހުރިހާ މުއްސަނދިންނެއް ނޫން. އެދަކީ ފިންގަޕްރިންޓް ނަގާރޭ ކިޔާ އެމީހުން އެ އުޅުނު ގޮތުން އަހަންނަށް ކޮންމެސް ވަރަކަށް ޝައްކުވި އެ މީހުން ޖާސޫސް ކުރާ ބައެއް ނޫނޭ. އަހަރެން ހީކުރީ އެމީހުން ޓްރޭންވެފަ ތިބި ގޮތްކަމަށް ހަމަ. ވަސް ބަލައިގެން ހޯދަން ދޯ މީހުން. ވެދާނެ. ލޯބި ހޯދި ހިތް ޙަޤީޤަތަށް ވެގެން ނުދާ. ޤުޞޫރަކީ މިތާ، ޤުޞޫރަކީ މިތާ. ލޯބި ހޯދި ހިތް ޙަޤީޤަތަށް ވެގެން ނުދާ. ޤުޞޫރަކީ މިތާ. އަހަ، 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 އެވެވޭނެ ކުށެއް މިއީ. ކުޑަތަނަކުން މި ވިންދު ހުއްޓެމުން ރޮމުން. ހާޓުގެ ނުއި ދިރުވާ މިޒާޖު ރޫޅެމުން. ކަސްރަތާއި ޒިންދަގީ އިލާޖު ގެއްލިގެން. ދިފާޢު ކޮށްލަމާހޭ، ދިފާޢު ކޮށްލަމާހޭ، ޝުޢޫރުތައް އަލުން. ލޯބި ހޯދި ހިތް ޙަޤީޤަތަށް ވެގެން ނުދާ. ޤުޞޫރަކީ މިތާ، ޤުޞޫރަކީ މިތާ. ލޯބި ހޯދި ހިތް ޙަޤީޤަތަށް ވެގެން ނުދާ. ޤުޞޫރަކީ މިތާ. އެ އަރިމައްޗަށް ނޫގުޅޭ މަރަކަށް. މި ލަވަ ނިމެންދެން ދޯ ކުޑަ ތަންކޮޅެއް މިހާރު ފެންނަނީ. ދެން ނުވާ މިކަން. ޖާބެނު ތި މާދަމާ ގެންދަން ޖެހޭނެ ތި ކުލި ހަމަވަނީ. ވަރުބަލި ވެއްޖެ ދެން ނޫގުޅޭނެ. ކައި އެއްބަސްވެ ތި ތެލިތައް ދޮވެދޭ. އެކަމަކު ވެސް ދެން. ދެ، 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 ދެ. އޭ، އާ ކަމެއް ދަސްވިޔަ ދޯ؟ ރަނގަޅު ގޮތެކޭ. އެ ޕާޓީއަށް އަންނަ މީހުން ލައްވާ އެއްޗިހި ދޮއްވާލުން ދޯ؟ އާ، ލަވައެއް ޖަހާ ބުނާނެ ތެލިތައް މައްޗަށް އަރާ ނަރާރޭ. އޭރުން ޕާޓީ ނިމިގެން ދާނެ ތެލިތައް ވެސް ދޮވެވުނީ. ރަނގަޅު ގޮތެއް. އާ، ދެން މި ހިސާބަށް މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާނަން. މި ހަފްތާގެ މި ޕްރޮގްރާމާއެކު ސޭކްސްތާނާ ބެހޭ އެއްވެސް ޚަބަރެއް ދުވަހަކުވެސް ދެން ގެނެސްދެވެން ނޯންނާނެ ވާހަކަ ހިތާމަޔާއެކު ބުނެލަން ޖެހޭ. އެއީ މުޖުތަބައަށް ކޮށްފާނެ ނޭދެވޭ އަސަރެއްގެ ބޮޑުކަމުން ސޭކްސްތާނުގެ ޚަބަރު ގެނެސްދެވެން ނެތީ. ދުވަހަކުވެސް ދެން ސޭކްސްތާނާ ބެހޭ ޚަބަރެއް ގެނެސްދެވޭކަށް ނެތް. އައްސަލާމު ޢަލައިކުމް.